볼륨 집게 핀으로 자연스럽고 풍성한 헤어스타일을 연출하고 싶으신가요? 메모샵 정수리 뿌리 볼륨 집게 볼륨 핀은 대형과 소형 두 가지 사이즈로 다양한 헤어스타일에 완벽하게 맞춰 사용할 수 있어요. 강력한 고정력과 부드러운 사용감으로 머리카락 손상 없이 깔끔하게 볼륨을 살릴 수 있으며 손쉽게 스타일링이 가능해 시간과 노력을 절약할 수 있습니다. 집에서도 전문가처럼 풍성한 헤어를 연출하고 싶은 분들에게 강력 추천드려요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.